సో మొత్తం ఎంతమంది ఉన్నారు, టీం మొత్తం ఎంతమంది ఉన్నారు, అండ్ స్టార్ట్ చేసినప్పుడు ఎంతమంది ఉండే, ఇప్పుడు ఎంతమంది ఉన్నారు? స్టార్ట్ చేసినప్పుడు తక్కువ ఉండే సార్, ఇప్పుడు ఆల్మోస్ట్ 94 ఉన్నారు. ఓకే. స్టార్ట్ చేసినప్పుడు వీవర్ ఇన్ టు దిస్ ఫ్రమ్ లాస్ట్, అంటే హెచ్ఆర్సిఎస్ ని 2 years బ్యాక్ హౌసింగ్ రిక్వైర్మెంట్స్ కస్టమైజ్ సొల్యూషన్స్ ఇవ్వాలి అనేది 2 years బ్యాక్ నుంచి అనుకున్నాం. అందుకంటే ముందు నో ఎక్స్ట్రా కమిషన్స్, ఓన్లీ బ్యాంక్ చార్జెస్, గెట్ కంపారిజన్, చూస్ ద బెస్ట్ లోన్ అనేవాళ్ళం. ఓకే. ఓన్లీ లోన్స్ చేసే వాళ్ళము. ఈ ప్రాపర్టీ లీగాలిటీలోకి దీంట్లోకి ఎంటర్ కాలేదు. వచ్చాయి మేము చూసుకుంటూ మేము చేసేటప్పుడు కూడా నో ఎక్స్ట్రా కమిషన్స్, ఓన్లీ బ్యాంక్ చార్జెస్. మీ లోన్ త్రూ కావాలి, ఏ బ్యాంక్ వచ్చే ఆ బ్యాంకు లోన్ చేసుకుంటే లేవాళ్ళం. ఇప్పుడే ఈ విధంగా లీగల్ చెక్ చేసి, ఎందుకంటే ఇది కొనాల్సిన టైము, కస్టమర్ భయపడుతున్నాడు. సో అల్టిమేట్లీ మేము ఎంకరేజ్ చేస్తున్నాం, ఓకే కొనుక్కోండి, లీగల్ చెక్ మేము చేయిస్తాము, బికాజ్ మాకు ఈ బ్యాక్గ్రౌండ్ ఉంది అని చెప్పి చెప్తున్నాం.